నేషనల్ క్రష్ రష్మిక మందాన కెరియర్ పీక్ స్టేజ్లో ఉంది. ఇండస్ట్రీలో అడుగుపెట్టిన వేళ విశేషమో ఏమో పట్టిందల్లా బంగారమే అన్నట్టుంది. ఏ సినిమాలో నటించినా సూపర్ హిట్ అయిపోతోంది. సౌత్ నార్త్ అనే డిఫరెన్స్ లేదు, వరుస ఆఫర్స్ అందుకుంటోంది. ఓవైపు గ్లామర్ హీరోయిన్గా వెలుగుతూనే మరొక వైపు లేడీ ఓరియంటెడ్ మూవీస్కి గ్రీన్ సిగ్నల్ ఇస్తోంది. లేటెస్ట్గా ఆమె చేయబోయే ప్రాజెక్ట్ గురించి ఇంట్రెస్టింగ్ డిస్కషన్ జరుగుతోంది. అది ఓ హీరోయిన్ బయోపిక్ కావటమే విశేషం. ఆ డీటెయిల్స్ ఏంటో చూసేద్దాం. చలో అంటూ తెలుగు ఇండస్ట్రీలోకి దూసుకొచ్చిన రష్మిక మందన ఆ పరుగు ఆపకుండా జోరు సాగిస్తోంది. కెరియర్ పరంగా పీక్ స్టేజ్లో ఉన్న రష్మిక వరుస హిట్స్తో బిజీగా ఉన్న టైంలో ఓ బయోపిక్కి గ్రీన్ సిగ్నల్ ఇచ్చిందనే వార్తలు వస్తున్నాయి. దర్శకుడు వెంకీ కుటుంబంలో తెరకెక్కించబోయే ఈ సినిమా దివంగత హీరోయిన్ ప్రత్యూష జీవిత కథ ఆధారంగా రాబోతోందని టాక్. ఇప్పటికే కథను విన్న రష్మిక ప్రత్యూష పాత్రలో నటించేందుకు గ్రీన్ సిగ్నల్ ఇచ్చిందని తెలుస్తోంది. కెరియర్ సక్సెస్ఫుల్గా నడుస్తున్న టైంలో ఇలాంటి సినిమా చేస్తే రిస్క్ అవుతుందా అనే చర్చ కూడా సాగుతోంది. నేషనల్ క్రష్గా దేశవ్యాప్తంగా అభిమానులను సంపాదించుకున్న రష్మిక 2025లో ఏకంగా 5 సినిమాలతో వచ్చింది. చావా, సికిందర్, కుబేరా, ది గర్ల్ ఫ్రెండ్, థామా. వీటిలో భారీ సక్సెస్ అందుకున్న సినిమాలే ఎక్కువగా ఉన్నాయి. పైగా ఈ మూవీ సక్సెస్తో సంబంధం లేకుండా రష్మిక నటన విమర్శకుల ప్రశంసలు అందుకుంది. ప్రస్తుతం ఆమె చేతిలో మైసా, రెయిన్బో అనే ప్రాజెక్టులు ఉన్నాయి. వీటితో పాటు వెంకీ కుటుంబంతో సినిమాకు డేట్స్ కేటాయించిందని చెబుతున్నారు. ఈ సినిమానే ప్రత్యూష బయోపిక్ అని సమాచారం. గతంలో ఇదే దర్శకుడితో భీష్మా మూవీలో నటించింది, హిట్ అందుకుంది రష్మిక. అందుకే ఈ కాంబోలో మంచి అంచనాలే ఉన్నాయి. తెలుగు, తమిళం సినిమాలో నటించిన చిన్న వయసులోనే మరణించింది నటి ప్రత్యూష. తెలంగాణ భువనగిరిలో మధ్యతరగతి కుటుంబంలో పుట్టి పెరిగిన ప్రత్యూష చిన్నప్పుడే తండ్రిని కోల్పోయింది. ప్రభుత్వ పాఠశాలలో చదువుకొని మోడలింగ్లో అడుగుపెట్టింది. ఉత్తమ స్మైల్ విభాగంలో విజేతగా నిలిచింది. 17 ఏళ్ల వయసులో ఇండస్ట్రీలో అడుగుపెట్టింది. 1998 నుంచి 2002 వరకు తెలుగు, తమిళ భాషల్లో వరుసగా సినిమాల్లో నటించింది. తెలుగులో రాముడు, శ్రీరాములయ్య, సముద్రం, కలుసుకోవాలని సినిమాలతో గుర్తింపుని సంపాదించుకుంది. టీవీ సీరియల్స్లోనూ మెరిసింది. 2002 ఫిబ్రవరి 23న ప్రత్యూష అకాల మరణం సినీ పరిశ్రమను దిగ్భ్రాంతికి గురిచేసింది. ఆమె మరణం దేశవ్యాప్తంగా సంచలనమైంది. ఆమె జీవిత కథలు తెరపై ఆవిష్కరించేందుకు ప్రయత్నాలు జరుగుతున్నాయని, వెంకీ కుటుంబ దర్శకత్వంలో ఈ బయోపిక్ రానుంది అనేది లేటెస్ట్ అప్డేట్. ఇదే నిజమైతే రష్మిక కెరియర్లో ఇదో సాహసోపేతమైన నిర్ణయం అనే చెప్పాలి. ఇలాంటి ఛాలెంజింగ్ పాత్రలో నేషనల్ క్రష్ నటిస్తే ఆ మూవీకి మరింత క్రేజ్ పెరగటం ఖాయం. ఇది ఆమె కెరియర్కి మరొక మైలురాయి అవుతుందని కొందరంటే, మరికొందరు మాత్రం కెరియర్ని రిస్కులో పెట్టుకుంటోందని అంటున్నారు. మొత్తానికి ఈ బయోపిక్ పై జరుగుతున్న ప్రచారం నిజమా, అబద్ధమా? అఫీషియల్ అనౌన్స్మెంట్ వచ్చే వరకు ఆగాల్సిందే. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.